హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు లెవెల్ 3 క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश नमा ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున ఈరోజు ఈ క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. సో లెవెల్ 2లో మనము భగవద్గీత యథాతథంలో ఉన్నటువంటి 18 అధ్యాయాలను మొదట లెవెల్ 1లోనేమో పరిచయంగా చూసినటువంటిది, ఆ తర్వాత కొంత డీటెయిల్డ్గా భగవద్గీతను చూసాము. సో ఈ లెవెల్ 3 క్లాసులలో మీకు ఉపదేశ అమృతము, ఈశోపనిషత్తు, భక్తి రసామృత సింధు, తర్వాత భగవద్గీత, వీటిని ఇంకా కొంచెం మరొకసారి వీటిని డీటెయిల్గా చదవడానికి ప్రయత్నం చేస్తూ ఉంటాము. సో ఈ క్రమంలో ఈరోజు మనము ఈశోపనిషత్ అనేటువంటి గ్రంథం, సో దీనిని మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తాము. సో ఈ ఈశోపనిషత్ అనేటువంటి ఈ పుస్తకం చిన్న మనకి హరే కృష్ణ. సో ఇది మనకి బుక్ ప్రతి ఇస్కాన్లో కూడా దొరుకుతుంది, బయట కూడా జనరల్గా లభించేటువంటి పుస్తకాలు.
శ్రీ ఈశోప నిషత్, ఈ విధంగా కవర్ పేజీతో ఉండేటువంటి పుస్తకం మనం చూసేటువంటిది. సో ఇది అంతర్జాతీయ కృష్ణ చైతన్య సంఘం, ఇస్కాన్, ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ ని స్థాపించినటువంటి ఆయనే సంస్థాపక ఆచార్యులు పరమ పూజ్య శ్రీమద్ అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు ఇచ్చినటువంటి ఈ, అంటే ఇది అంతకు ముందు నుంచి వేదవ్యాసుల వారు రచించినటువంటి పుస్తకము. సో దీన్ని చూసినట్లయితే మనకి అది శుక్ల యజుర్వేదంలోని వాజసనయి అనేటువంటి సంహిత నుంచి గ్రహించబడినటువంటిది ఈ శ్రీ ఈశోపనిషత్. సో ఇక్కడ శ్రీ ఈశోపనిషత్ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానునికి దగ్గరగా చేర్చేటువంటి జ్ఞానంగా చెప్తూ ఉంటారు. సో ఈశోపనిషత్ ఇది మనల్ని ఆ భగవంతుడిని దగ్గరగా చేర్చేటువంటి ఇదిగా చెప్తూ ఉండేటువంటిది. ఎందుకంటే ఆ ఈశ అంటే ది సుప్రీం లార్డ్, దేవాది దేవుడుగా చెప్పబడేటువంటిది. మరి ఉప అంటే ఇక్కడ దగ్గర, బై అన్నట్టు. ఉప అంటే నియర్. నిషాద్ అంటే సిట్ డౌన్, ఇంగ్లీష్ ట్రాన్స్లేషన్. నిషాద్ అనేటువంటి ఆ సంస్కృత పదానికి అర్థము సిట్ డౌన్, దగ్గర కూర్చోవడం అని. ఆర్ సిట్టింగ్ నియర్, డౌన్ నియర్ అని చెప్తారు. సిట్టింగ్ అంటే దగ్గరగా కూర్చునేటువంటిది. సో మరి ఈశా ఆ భగవంతునికి ఇక్కడ యాక్చువల్గా ఉపనిషద్, ఈశ అంటే భగవంతుడు, ఉపనిషద్ అంటే మీనింగ్ సాధారణంగా ఇది మనకి పదం కనెక్షన్ ఆర్ ఈక్వలెన్స్ అని వస్తుంది. అంటే సంబంధము, ఎవరితో సంబంధాన్ని ఏర్పరుస్తుంది మనకి? ఆ భగవంతునితో ఏర్పరిచేటువంటి సంబంధం. సో కాబట్టి దాన్ని మనం అర్థం చేసుకునేటువంటి విధానంలో సిట్టింగ్ నియర్ టు టీచర్ అంటే గురుముఖత అనేటువంటి మరొక అర్థం కూడా వచ్చేటువంటిది దీనికి. సో ఇక్కడ ఈ ఈశ ఉపనిషత్ అనేటువంటిది ఏదైతే మనం చూస్తున్నామో, శ్రీ ఈశోపనిషత్, అది దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానునికి దగ్గరగా చేర్చేటువంటి జ్ఞానము అని చెప్తుంటాం ఈశోపనిషత్. సో ఈ ఈశోపనిషత్కి మనము ఇక్కడ ఈ లెవెల్ 3లో నేర్చుకునేటువంటిది ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి పరమ పూజ్య శ్రీమద్ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి ఆ ప్రతి పదార్థాలు, అలాగే భావము మరియు భాష్యాన్ని మనము ఇక్కడ ఈ కోర్సులో నేర్చుకునేటువంటిది. ఎందుకంటే మనకి కొన్ని కొన్ని పుస్తకాలకు, మనకున్నటువంటి వేదాలకు కానివ్వండి, భగవద్గీతకైనా ఇంకా దేనికైనా ఒక్కొక్కరు ఒక్కొక్క రకమైనటువంటి వ్యాఖ్యానాలు మనం ఇక్కడ చూస్తూ ఉండేటువంటి ఎవరిది అంటే ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చేటువంటి ఆ వ్యాఖ్యానం ద్వారా వారు అంటే ఈ సంస్కృత పదాలకి అర్థాలు, అలాగే ఆ శ్లోకాల యొక్క భావము, అలాగే మనకి వారు ఆ భాష్యం, ఇది మరి గురుముఖత పరంపరలో. ఎందుకంటే వారు మనకి ఈ గౌడీయ వైష్ణవ సాంప్రదాయంలో మనకి 32వ ఆచార్యులుగా ఉన్నటువంటి వారు. ఎందుకంటే భగవంతునితో సంబంధాన్ని కలిగినటువంటి ఈ జ్ఞానాన్ని గురువు పరంపర ద్వారా వినాలి అని చెప్తుంటారు. సో ఇక్కడ ఏదైతే మేము వినిపిస్తున్నామో అది శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటివి. జస్ట్ లైక్ ఎ పోస్ట్ మ్యాన్, మేము ఇక్కడ అంటే ఈ విషయాన్ని మీకు అందిస్తున్నటువంటి వాళ్ళమే. కానీ మీరు వినేటువంటి ఇవి ఏదైతే ఉన్నాయో ఇవి శ్రీల ప్రభుపాదుల వారు మనకి 32వ ఆచార్య, అందుకనే సంస్థాపక ఆచార్యులుగా వారే
ప్రైమరీ మనకి ఇస్కాన్లో చేరినటువంటి ప్రతి వారికి కూడా వారితోనే సంబంధం కలిగి వారి నుండి వింటూ ఉన్నట్లుగానే ఇక్కడ ఇవి మనం చూస్తూ ఉన్నటువంటివి. సో ఇక్కడ ఈ ఈశోపనిషత్తును కూడా మనము అలా చూస్తూ ఉన్నటువంటిది. సో ఇక ఈ ఈశోపనిషత్ గ్రంథానికి గురించి చూసినట్లయితే ఇందులో మనకి ఆ ఇండెక్స్ మనం చూసినట్లయితే మొదటగా ఉపోద్ఘాతము, ఇందులో ముఖ్యంగా ఆ వేద ప్రబోధం ఉంటుంది. వారు శ్రీల ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు ఉపన్యసించినటువంటి ఈ వేదాలను గురించి ఆయన మాట్లాడినటువంటి ఆ, ఒక ఉపన్యాసము ఉపోద్ఘాతంలో మనకు ఉంటుంది. ఆ తర్వాత మంగళాచరణము. ఇక ఈ దీనిలో ఈ గ్రంథంలో మనకి మొత్తంగా 18 శ్లోకాలు ఉన్నవి. ఈ ప్రతి శ్లోకాన్ని ఒక మంత్రంగా మనకి చెప్పబడుతూ ఉంటుంది. అందుకే మొదటి మంత్రము, రెండవ మంత్రము, మూడవ మంత్రము, నాలుగవ మంత్రము అంటూ మొత్తము ఉం, 18 మంత్రాలు ఇందులో ఈ గ్రంథంలో మనకి పొందుపరచబడినటువంటివి. సో ఇక ఈరోజు క్లాస్లో మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి పరమ పూజ్య అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు ఉపన్యసించినటువంటి వారు 1969 అక్టోబర్ 6వ తేదీన ఇంగ్లాండ్లో లండన్ నగరంలోని కాన్వే హాల్లో ఇచ్చినటువంటి ఉపన్యాసాన్ని యథావిధిగా మనము ఈరోజు ఈ క్లాస్లో చూసేటువంటిది. సో వారు ఏమి ప్రసంగించారు ఆ రోజు ఆ క్లాస్లో అనేటువంటి విషయాన్ని మనము ముందుగా ఇక్కడ దీన్నే వేద ప్రబోధము, ద టీచింగ్ ఆఫ్ వేదాస్ అని చెప్పబడేటువంటి ఇది. సో ఈ వేద ప్రబోధంను మనము చూద్దాము. హరే కృష్ణ జగద్గురు శ్రీల ప్రభుపాదులకి చాయ్. సో సాధారణంగా ఎవరైనా ఉపన్యాసించడానికి మొదలు పెట్టేటటువంటి సందర్భంలో ఉం, మనకి ఆ సభలో ఉన్నటువంటి వారిని గురించి ప్రస్తావిస్తూ మాట్లాడడం జరుగుతూ ఉంటుంది. సో కనుక మనం సాధారణంగా క్లాసులు ఆధ్యాత్మికమైనటువంటి విషయానికి చెప్పినట్లయితే ఈ క్లాస్కి వచ్చినటువంటి భక్తులందరికీ కూడా స్వాగతం అంటూ చెప్పుకుంటుంటాం. సో అలాగే ఆయన ప్రారంభిస్తూ డియర్ లేడీస్ అండ్ జెంటిల్మెన్స్ అంటూ స్టార్ట్ చేసి ఉండొచ్చు. సభా సదులారా అంటే ఈ సభలో ఉన్నటువంటి మీ అందరికీ అంటూ ఆయన ప్రారంభించినటువంటి సో మరి ఆయన ఏం చెప్పబోతున్నారో అనేటువంటి విషయాన్ని ముందుగా ఆయన ప్రస్తావిస్తూ ఉన్నటువంటిది ఇక్కడ. సో వేద ప్రబోధం ఈనాటి ఉపన్యాసపు విషయము అంటూ మొదలుపెట్టారు వారు. శ్రీల ప్రభుపాదుల వారు ఆ రోజు 1969 అక్టోబర్ 6వ తేదీ ఇంగ్లాండ్ నగరంలో అక్కడ ఉన్నటువంటి ఆ నగరంలోని కాన్వే హాల్లో వారు ప్రసంగిస్తూ చేసినటువంటి ఆ ప్రసంగం గురించి మనము ఈరోజు చూస్తూ ఉన్నటువంటిది. సో వారు మొదలు పెడుతూ ఆయన ఏం మాట్లాడదలుచుకున్నారో ముందు చెప్తున్నారు. ఎందుకంటే మరి యాక్చువల్గా ఒక విషయాన్ని మనకి తెలుసు అంటే మనం వినేటప్పుడు దేని గురించి వింటున్నాము ఏంటి అనేది తెలిస్తే దాని గురించి మనకి ఒక ఆలోచన వస్తుంది. అంటే మనం దీని గురించి ఈరోజు తెలుసుకోబోతున్నాం. సో అందుకే మనం ఈరోజు ఈ క్లాస్లో ఈశోపనిషత్ అనేటువంటి గ్రంథము ఇస్కాన్ సంస్థాపక ఆచార్యుల వారి వివరణల ద్వారా, ఎందుకంటే వారు ఇది వేదవ్యాసుల వారు రచించినటువంటిది వాస్తవానికి. సో మరి దానికి వారు సంస్కృతంలో దేవనాగరిలో ఇచ్చినటువంటి దానికి మనకు ఈ వివిధ భౌతిక జగత్తులో ఉండేటువంటి వివిధ ప్రాంతాల వారిగా ఉన్నటువంటి వాటికి మనకి ఇంగ్లీష్లో వారు ట్రాన్స్లేషన్, తర్వాత మనకి తెలుగులో వివిధ ఆచార్యులు అలా వివిధ లాంగ్వేజ్లలోకి చేయబడినటువంటివి. సో మరి
ఉమ్, వేదాలను గురించి, వేద ప్రబోధం, ద టీచింగ్ ఆఫ్ వేదాస్, వేదాలు మనకి ఏం తెలియచేస్తున్నాయి అనేటువంటి విషయాన్ని నేను ఈరోజు మీకు చెప్పబోతున్నాను అంటూ వారు ప్రారంభించడం. సో అందులో మరి సాధారణంగా వేదాలు అంటే ఏమిటి, వాట్ ఆర్ వేదాస్ అంటూ మొదలుపెట్టినటువంటి దాంట్లో వేద శబ్దం, వేద అనేటువంటి ఆ పదం శబ్దం యాక్చువల్గా శృతులుగా చెప్పబడేటువంటివి. సో వేద శబ్దం ఉమ్, విద్ అనే ధాతువు నుండి ఏర్పడినది. దీనికి అనేక రకాలుగా అర్థాలు చెప్పవచ్చు, కానీ అన్నిటి యొక్క సారము ఫైనల్గా ఒకటిగానే ఉన్నది. అదే ది నాలెడ్జ్, అంటే జ్ఞానము. వేద అంటే జ్ఞానము, అంటే మనము తెలుసుకునేటువంటి, మనం యాక్సెప్ట్ చేసేటువంటి, మనం అంగీకరించేటువంటి ఏ జ్ఞానమైనా వేదమే అని చెప్తున్నారు. ఎందుకంటే వేద ప్రబోధాల యొక్క మూల మూలం ఆ జ్ఞాన రూపాలుగా చెప్తుంటారు. వేద ప్రబోధాలు జ్ఞాన రూపాలుగా మనకి చెప్పబడేటువంటివి. మరి ఉం? సో మరి అటువంటి ఈ జ్ఞాన రూపాలను బోధిస్తున్నటువంటి ఆ సందర్భంలో ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశంలో, మనము ఈ భౌతిక జగత్తులో, త్రిగుణమయమైనటువంటి మాయా జగత్తులో, భ్రమలో ఉన్నటువంటి మనము మరి పరిపూర్ణమైనటువంటి ముక్త స్థితిలో పరిపూర్ణ దివ్య జ్ఞానాన్ని ఆత్మానుభూతిని పొందినటువంటి వాళ్లకు ఉండేటువంటి భేదం ఏమిటో మొదటగా చెప్తూ ఉన్నారు. సో ముఖ్యంగా ఈ బద్ధ జీవనంతో కూడినటువంటి జీవులలో ఉం, ఉండేటువంటి 4 రకాలైనటువంటి లోపాలు ఉంటాయి అని చెప్తూ ఉన్నారు. మరి ఆ 4 రకాలైనటువంటి లోపాలలో మొదటిది తప్పులు చేయడము. తప్పులు చేయడం అనేటువంటిది మానవ నైజంగా మనం చెప్తూ, మనం వాడుకలో పదాలలో కూడా ఉండేటువంటిది. ఇక రెండవది లో ఇక్కడ మోహానికి గురి కావడము అనేటువంటిది రెండవ లోపంగా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. మూడవది ఇతరులను వంచడము, ముఖ్యంగా ఈ కలియుగంలో ఉండేటువంటి ధర్మంగా, అంటే మన ప్రవర్తనగా చెప్తూ ఉంటుంటారు. ఇక నాలుగవ లోపము, మన యొక్క ఇంద్రియాలు, మనం చూసింది ఏదో పరిపూర్ణము అని అనుకుంటాము, కానీ మన ఇంద్రియాల ద్వారా మనం గ్రహించేటువంటి ఏ విషయమైనా పరిపూర్ణము కాదు అనేటువంటి విధంగా మనలో ఉండేటువంటి, అంటే బద్ధ జీవనంలో ఉన్నటువంటి వాళ్ళు ముఖ్యంగా 4 లోపాలను గురించి ప్రస్తావిస్తూ ఆయన చెప్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆయన మొదటి లోపమైనటువంటి, అంటే బద్ధ జీవులలో ఉండేటువంటి మొదటి లోపము తప్ ఇక్కడ తప్పులు చేయడం. సో ఈ తప్పులు చేసేటువంటి నైజాన్ని గురించి ఆయన మహాత్మా గాంధీని, భారతదేశంలో ఉన్నటువంటి మహాత్మా గాంధీని, అలాగే ఆ అక్కడ ఉన్నటువంటి పరిస్థితుల్లో ఆ పాశ్చాత్య దేశాలకు తెలిసినటువంటి కెనడీ అనేటువంటి ఆయన్ను గురించి ప్రస్తావిస్తూ ఉంటారు. ఎందుకంటే మహాత్మా గాంధీ విషయంలో ఆయన చెప్పినటువంటి తప్పు ఏంటంటే, చివరి ఆయన హత్య చేయబడేటువంటి సందర్భంలో ఆయనకి ఇంటెలిజెన్స్ ద్వారా చెప్పబడినటువంటి అంశం ఏంటంటే, మీకు ప్రమాదం ఉంది, మీరు అక్కడికి వెళ్ళకండి అని చెప్పారట కొంతమంది. ఆ విషయాన్ని శ్రీల ప్రభుపాదుల వారు, ఎందుకంటే ఆ కాలంలో ఉన్నటువంటి వారే శ్రీల ప్రభుపాదుల వారు, వారి స్నేహితుల ద్వారా నేను విన్నాను ఆ విషయము. అయినా ఆయన వారి మాట వినకుండా తప్పు చేస్తూ అక్కడికి వెళ్ళారు, హత్య కావించబడ్డారు. అలాగే ప్రెసిడెంట్ కెనడీ కూడా అలాగే జరిగినటువంటి, ఇలా చాలా మంది ఉన్నారు.
తప్పులు చేయడం అనేది మానవ సహజము. అది బద్ధజీవుడికి ఉండేటువంటి లోపాలలో ఒకటిగా చెప్తూ ఉన్నారు. అలాగే బద్ధజీవుడిలో ఉండేటువంటి మరొక లోపము మాయామోహితులు కావడం. అంటే భ్రాంతిని భ్రాంతికి గురి కావడము. అంటే భ్రాంతికి గురి కావడము లేదా దానిని ఆ భ్రాంతిని అంగీకరించడం. అంటే మాయ. భ్రాంతి అంటే మాయ, లేనిదటువంటి. అంటే మాయ అంటే ఏంటి? లేనిదాన్ని. ఏంటి అంటే ఇక్కడ ఆయన చెప్పేటువంటి వివరణ, మనము ఈ దేహము అనేటువంటి భావనలో ఉంటాం. అజ్ఞాన అంధకారంలో ఉన్నటువంటి మనము కొద్దో గొప్ప ఆధ్యాత్మిక గ్రంథాలు, భగవద్గీత, భాగవతం వంటి వాటిని కానీ, లేదా ఉపనిషత్తు, భారత రామాయణాలు వంటి వాటిని వినని వాళ్ళకి ఈ దేహమే నేను, ఈ దేహపరమైనటువంటి విషయాలే నాకు సర్వస్వము అనేటువంటి భావనలో ఉండేటువంటిది. సో మరి వాస్తవానికి భగవద్గీత 2వ అధ్యాయాన్ని ఎవరైనా వింటే తెలుస్తుంది మనకి, ఈ దేహము అశాశ్వతమైనది. ఇది ఆ ఆత్మకు ఒక తొడుగు వంటిది. అంటే జస్ట్ లైక్ వస్త్రాలు వంటివి అని చెప్తుంటారు. మరి అలాంటప్పుడు ఈ దేహము ఎలా అవుతాం మనం? సో కాబట్టి అలా మరి కానటువంటి దాన్ని, అంటే లేనిది ఈ దేహము అశాశ్వతమైనటువంటి ఈ దేహాన్ని మనము శాశ్వతంగా ఉండేది మనము అని భావిస్తాం. వాస్తవానికి మనము నిత్యమైనటువంటి ఆత్మస్వరూపులము అనేటువంటి విషయాన్ని తెలుసుకోలేనటువంటి కారణంగా, అంటే భ్రమలో ఉండి లేనటువంటి దాన్ని ఉన్నదిగా భావిస్తూ ఉంటాం. నశించిపోయేటువంటి దాన్ని ఇదే మనం ఎప్పటికీ ఉండేవాళ్ళంగా భావించేటువంటి. ఉం? సో ఎందుకంటే ఆయన చెప్తారు, మేము అడిగితే ఎవరు మీరు అంటే, "ఆ, మేము ఫలానా ఈ, ధనికుడిని, లేకపోతే ఫలానా టీచర్ని, ఫలానా అటువంటి గృహాలు చేసేటువంటి వాళ్ళను" ఆ విధంగా మనం చెప్పుకుంటూ ఉంటాం. ఎందుకంటే ఇవన్నీ కూడా మన ఈ శరీరం యొక్క ఉపాధులు అని చెప్తూ ఉంటుంటారు. సో నిజానికి ఈ దేహము మనం కాదు అనే విషయాన్ని వారితో శ్రీల ప్రభుపాదుల వారు ఆ మనము భావించేటువంటి రెండవ లోపాన్ని, మనలో ఉండేటువంటి రెండవ మనం అంటే మన ఆలోచన విధానంలో బద్ధ జీవన కారణంగా మనం ఆలోచిస్తూ ఉన్నటువంటి రెండవ లోపాన్ని ఆయన తెలియచేసినటువంటిది. అలాగే మూడవ లోపము చెప్తారు. మొదటిదేమో తప్పులు చేయడము, రెండవది మోహానికి గురి కావడము, మూడవది ఇతరులను మోసం చేయడం, వంచనా ప్రవృత్తి అని చెప్తాం. సో ఇతరులను వంచించే ప్రవృత్తి అందరిలోనూ ఉంటుంది అంటూ చెప్తూ ఉంటుంటారు. ఎందుకంటే వంచన అంటే ఇక్కడ ఇతరులను ఏదో చేస్తున్నట్లు కాకపోయినా ఇక్కడ చెప్తుంటారు, ఒక వ్యక్తి అధముడు అయినప్పటికీ కూడా, మూఢుడు అయినా కూడా తానెంతో తెలివిగలవాడిలా నటిస్తూనే ఉంటూ ఉంటాడు. ఉం? మరి అలాంటి వాళ్ళు మోహంలో ఉన్నాడని, తప్పులు చేస్తూ ఉన్నాడని ఎవరైనా తెలిసి చెప్తే ఇది ఇంతే, అది ఇంతే అని, అంటే ఆ విధంగానే ఉంటుంది అని వాదించేటువంటి వారు కూడా ఉండేటువంటి. అంతేగాని తన తన యొక్క స్థితిని గురించి తెలుసుకోవడానికి అతడు ఏమీ ప్రయత్నాలు చేయడు. మరి తాను వాస్తవాన్ని గ్రహించకపోయినప్పటికీ కూడా ఎన్నో రకాలైనటువంటి గ్రంథాలను రచించే వాళ్ళని కూడా మనం చూస్తాము, వ్యాఖ్యానాలు ఇచ్చేటువంటి వారిని కూడా చూస్తూ ఉంటాం. శ్రీల ప్రభుపాదుల వారు అటువంటి వారికి అది ఒక జబ్బు అని చెప్తున్నారు. అదే మోసం చెయ్యడము అంటే అని చెప్తూ ఉన్నారు. అలాగే ఇక నాలుగవ లోపము, మనకి మొదటి లోపము తప్పులు చేయడము, రెండవది మోహానికి గురి కావడము, మూడవది
ఇతరులను మోసం చేసేటువంటి ప్రవృత్తి మనలో ఉండడం. ఇక నాలుగవది మరియు చివరి లోపమైనటువంటి మనలో ఉండేటువంటి అంటే బద్ధజీవులలో ఉండేటువంటి, సో మనలో అంటున్నారు, మమ్మల్ని అందరిని కలపకండి అని అంటే అది మీ ఇష్టం అండి. హరే కృష్ణ. ఎందుకంటే ఈ భౌతిక జగత్తులో ఉన్నటువంటి మనము ఆ విధంగా ఉన్నాము అనేటువంటి భావనతో మాట్లాడుతూ ఉన్నాము ఇక్కడ. సో లేదు ప్రభుజీ, అలా అనుకోలేదు ప్రభుజీ. అట్లా మేము ఏం ఇంకా అనుకోలే మోసంగా ప్రభుజీ. ఉన్నాం. హరే ఆ, కృష్ణ. సో ఇంకా మోసంగా ఉన్నాం మేము. అదే హరే కృష్ణ. సో ఇక చివరి లోపంగా మన యొక్క ఇంద్రియాలు అసమగ్రంగా ఉంటాయి. ఎందుకంటే ఏది కూడా పరిపూర్ణము కాదు మన యొక్క ఇంద్రియాలు. ఎందుకంటే ఒక్కోసారి మన కళ్ళను చూసి మనమే గర్వపడుతూ ఉంటాము, మన చెవులను మనం విన్న వాటి గురించి చెప్తూ ఉంటుంటాము. కానీ మనకి భగవద్గీత విన్నప్పుడు ఆల్రెడీ లెవెల్ 1 లెవెల్ 2లో విన్నారు. ఆ భగవంతుణ్ణి యథార్థంగా దర్శించడానికి, ఆ భగవంతుని యొక్క విశ్వరూపాన్ని దర్శించడానికి అర్జునుడికే అంత భక్తుడైనటువంటి వాడు ఆ, మరి నరులలో ఉత్తముడుగా చెప్పబడేటువంటి అటువంటి ఆయనకే దివ్య దృష్టిని భగవంతుడు ప్రసాద్. అంటే మనకు ఉన్నటువంటి ఈ మానవ జన్మలో మనం పొందేటువంటి ఈ ఇంద్రియాలు ఏది కూడా సమగ్రమైనవి కావు. ఎందుకంటే మన దృష్టిలో చూసేటువంటి వాళ్ళకి ఒక రకంగా ఉంటుంది, వేరే ఇదిగా అనిపిస్తుంది. సో అందుకే ఇక్కడ చెప్తున్నారు మన ఇంద్రియాలు అసమగ్రముగా ఉండటం, మన కళ్ళను గురించి మనం గర్వపడుతూ ఉంటాం. ఎందుకంటే ఒక్కోసారి చాలా మంది హేతువాదులు, నిరాకారవాదులు, మాయావాదులు మాట్లాడుతూ ఉండేటువంటి విషయాలలో మరి దేవుడు ఉంటా అంటున్నారు, దేవుణ్ణి చూపించండి మాకు అని అడుగుతారు. కానీ మరి ఆ దేవుణ్ణి దర్శించుకోగలిగేటువంటి అర్హత మనకు ఉన్నదా లేదా? ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవాను అర్జునుడు అడిగినప్పుడు నీ యొక్క విశ్వరూప దర్శనం నాకు కావాలి అని అడుగుతాడు. అడిగినాక కూడా అంటాడు, నీ యొక్క విశ్వరూపాన్ని నేను దర్శించగలిగేటువంటి అర్హత నాకు ఉంది అనుకుంటే నీ యొక్క విశ్వరూపాన్ని నాకు దర్శించవయ్యా అంటూ అడుగుతాడు. అది ఒక భక్తుడు ఒక ఆధ్యాత్మికమైనటువంటి విషయాలను తెలుసుకోగోరినటువంటి వారికి లక్షణం. అంతేగాని నేను నీ రూపాన్ని చూడదలుచుకున్నాను, నాకు చూపించని అడగలే నేరుగా. నాకు ఆ అర్హత ఉన్నది అని మీరు అనుకుంటే నాకు మీ యొక్క విశ్వరూపాన్ని దర్శించండి అంటూ అడుగుతాడు అర్జునుడు శ్రీకృష్ణ భగవానుల వారు. అప్పుడు ఆయన సంతోషంగా చూపిస్తాను, కానీ నీకున్నటువంటి ఈ దేహపరమైన అంటే ఈ భౌతికమైనటువంటి కళ్ళతో నీవు చూడలేవు, లౌకికమైనటువంటి కళ్ళతో నన్ను చూడలేవు, నీకు దివ్య దృష్టిని ప్రసాదిస్తాను అని చెప్తారు. సో అది మరి భగవంతుణ్ణి దర్శించుకోవాలండి. కానీ మనం ఏం చేస్తాం, ఉంటే చూయించమను, ఉంటే రమ్మను, ఈ కలియుగంలో ఎన్నో తరుగుతున్నాయి కదా, మరి భగవంతుడు రావట్లేదేంది అని వాదించే వాళ్ళు కూడా ఎంతో మందిని మనం చూస్తూ ఉంటాం. కానీ మరి ఆ దేవుణ్ణి చూడగలిగేటువంటి అర్హత మనకున్నదా లేదా అనేటువంటిది కూడా మనం ఆలోచించాం. సో మరి ఆ భగవంతుణ్ణి యొక్క తత్వంలో ఆ భగవత్ తత్వాన్ని గురించి మనం ఆలోచించకపోతే మనకి ఏది కూడా సాధ్యం కాదు. ఎందుకంటే ఇక్కడ ఆయన శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, అకస్మాత్తుగా నువ్వు ఉంటున్న గది చీకటి అయితే నీ చేతుల్నే నీవు చూడలేవు. అంటే మనం బాబు లైట్లు అన్నీ వేసుకొని ఉంటాము, ఒకేసారి సడన్ గా కరెంట్ పోయిందనుకోండి, అంతకుముందు మన ఎదురుగా ఉండేటువంటి వస్తువులు లేదా ఒక పుస్తకం చదువుతున్నాము, అసలు అంతదాకెందుకు మన బాడీలో ఉండేటువంటి అంగాలే మనకి సరిగా కనిపించినటువంటివి. సో మరి అజ్ఞాన అంధకారంలో ఉన్నప్పుడు మనము ఈ జ్ఞానాన్ని పొందనప్పుడు మనం ఎలా చూడగలుగుతాం? సో కాబట్టి మరి ఆ దేవుణ్ణి మనం దర్శించుకోవాలంటే మనకి ఎటువంటి శక్తి కావాలి, ఎటువంటి మరి జ్ఞానాన్ని మనము పొందాలి. సో కాబట్టి మరి అలాంటప్పుడు ఈ అసంపూర్ణమైనటువంటి ఇంద్రియాల వల్ల వేద జ్ఞానాన్ని మనం పొందలేము అని చెప్తూ ఉంటుంటారు. ఎందుకంటే బద్ధ జీవితంలోని ఆ ఇంద్రియాల వల్ల మనము పొందలేము అనేటువంటి చెప్తూ ఉన్నారు. ఎందుకంటే ఈ బద్ధ జీవితంలో ఉన్న కారణంగా మనం మనలో ఉన్నటువంటి లోపాలను
మనము తెలుసుకోలేకుండా ఉన్నాము. కాబట్టి మరి ఈ లోపాలతో ఉన్నటువంటి వారికి మనము ఎవరికి కూడా సమగ్రమైనటువంటి జ్ఞానాన్ని ఇవ్వలేము అని చెప్తారు వారు. అంతేకాకుండా మనము సంపూర్ణలము కాము. ఉం? సో కాబట్టి దాని గురించి ఏదో తెలుసుకోవడానికి మనం ప్రయత్నం చేసే బదులుగా అందులో ఆ వేదాలలో ఉన్నటువంటి అంశాలను యథావిధిగా యథాతథంగా మనము అంగీకరించాలి అనేటువంటిది మేము అంగీకరిస్తూ ఉన్నాము అంటూ ఈ ఇస్కాన్ గురించి, భారత సనాతనమైనటువంటి ధర్మాలను గురించి, సనాతన సాంప్రదాయాలను గురించి వారు అక్కడ చెప్పినటువంటి విషయాలు. సో మరి అక్కడ ఉన్నటువంటి వారిని ఉద్దేశిస్తూ ఇంగ్లాండ్లో కదా, ఆ లండన్ నగరంలో వారు మాట్లాడినటువంటి సందర్భం కనుక మనకి మరి ఆయన అంటూ ఉన్నారు అక్కడ, మరి మీరు వేదాల గురించి మాట్లాడుతున్నారు, ఇంగ్లీష్ వాళ్ళ గురించి, ఈయన పాశ్చాత్యుల కోసం కదా, మరి వేదాలు అనేటువంటివి మరి మీకు సంబంధించినవి అంటే మీ హిందువులకు సంబంధించినవి కదా మీరు అనుకోవచ్చు. ఎందుకంటే హిందువు అనేటువంటిది ఒక విదేశీ పేరు. మీకు మీ పరంగా చూస్తే మీరు ఇంగ్లాండ్లో అక్కడ ఉన్నటువంటి వాళ్ళ గురించి మాట్లాడుతున్నారు కనుక, మీరు ఇంగ్లాండ్ వాళ్ళు కనుక మీకు హిందువు అనేటువంటి వాడు వేరొక దేశానికి చెందినటువంటి వాడు, భారతదేశానికి చెందినవాడుగా మీరు భావించవచ్చు. కానీ మేము అంటే ఇక్కడ మా దగ్గర ఉన్నటువంటి ధర్మాల ప్రకారంగా మేము హిందువులము కాము. ఎందుకంటే వర్ణాశ్రమ ధర్మమే మా యొక్క నిజమైనటువంటి చిహ్నము అని చెప్తున్నారు. అంటే భారతీయులమే అక్కడ ఉన్నటువంటి ప్రదేశపరంగా హిందువులు అవ్వచ్చేమో, కానీ మరి జీవ వ్యవస్థ ధర్మ ప్రకారంగా మాకున్నటువంటి నిజమైనటువంటి చిహ్నము మా యొక్క వర్ణాశ్రమ ధర్మము అని చెప్తూ ఉన్నాను. ఎందుకంటే మానవుడు అనేటువంటి వాడు ఎవడైనా మరి ఆ ధర్మం ప్రకారంగా, అంటే వర్ణాశ్రమ ధర్మం అంటే వేద ధర్మాన్ని అనుసరించడము, అంటే వేదాలను అనుసరించేటువంటి వాళ్ళము మేము అని చెప్తున్నారు. భారతీయ సాంప్రదాయము, మన సనాతన సాంప్రదాయం అంటే వేదాలను అనుసరిస్తూ ఉండేటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది అంటూ ఆయన చెప్తున్నారు. మరి వర్ణాశ్రమ ధర్మము అంటే వేద ధర్మాన్ని అనుసరించడము. వేద ధర్మాలలో మాకు 4 వర్ణాలుగాను 4 ఆశ్రమాలతోనూ మొత్తం 8 విభాగాలతో కూడిన మానవ సంఘంలో ఉన్నటువంటి వాళ్ళం మేము అంటూ చెప్తున్నారు. ఎందుకంటే ఒక ఇండియనా, ఒక అమెరికనా, ఒక పాకిస్తానా, ఒక ఆఫ్ఘనిస్తానా, లేదా ఏది చైనీనా అనేటువంటిది ఆ ప్రాంతాన్ని బట్టి మాట్లాడేది. కానీ మానవులందరూ కూడా వారికి ఉన్న వేద ధర్మాన్ని అనుసరించి ఎవడైనా ఈ 8 విభాగాలలోనికి వచ్చేటువంటి వాడుగానే ఉంటాడు. ఎందుకంటే 4 వర్ణాలతోనూ 4 ఆశ్రమాలతోనూ ఉన్నటువంటిది మనం చూస్తాం. ఎలాగైతే ఈ మానవ సంఘంలో 4 లౌకిక విభాగాలు 4 ఆధ్యాత్మిక విభాగాలు ఉన్నాయి అని చెప్తారు, దీనినే వర్ణాశ్రమ వ్యవస్థ అని అంటారు అంటూ ఆయన సర్వ మానవాళికి, విశ్వ మానవాళికి సంబంధించినటువంటి విషయాలను తెలియచేస్తూ ఉన్నటువంటిది. మరి ఇవన్నీ కూడా పరిపూర్ణుడైనటువంటి పూర్ణ పురుషోత్తముడు అయినటువంటి భగవంతుడి చేత సృష్టించబడినవి కనుక అవి అన్ని చోట్ల ఉంటాయి. ఒక్క మా హిందువులకే అంటే భారతదేశానికి చెందినవికి వాళ్ళకి మాత్రమే కాదు, ఇవి సర్వము వ్యాపించి ఉన్నటువంటి భగవంతుడు మరి ఆయన ద్వారా ఇవ్వబడినటువంటివి కనుక
ఇవి అన్ని చోట్ల ఉన్నాయి. సర్వము సర్వంత్ర ఇక్కడే మా దగ్గరే కాదు, ఇక్కడ కూడా అంతటా ఉండవలసినటువంటిదే ఈ వర్ణాశ్రమ వ్యవస్థ అనేటువంటిది. అందుకే ఇప్పుడు ప్రపంచవ్యాప్తంగా వర్ణాశ్రమ విధానాలకి ప్రాముఖ్యత కలుగుతూ ఉన్నటువంటిది చూస్తూ ఉన్నాం. సో ప్రపంచం అంతటా కూడా మన దగ్గర ఉన్నటువంటి ఈ విషయాలను నేర్చుకోవడానికి ప్రయత్నం చేస్తుంది. కానీ మనమేమో ఆధునీకరణం అనేటువంటి పేరులతో విపరీతమైనటువంటి పోకడల వెంట పోతూ ఉన్నాం. సో అందుకే ఆయన చెప్తూ ఉన్నారు, వేదాలు అనేటువంటివి సర్వ మానవాళికి సంబంధించినవి. అందుకనే భగవద్గీత ఒక భారతదేశానికి చెందినటువంటిది కాదు, సర్వ మానవాళికి సంబంధించినటువంటి ఒక మాన్యువల్, మన జీవన విధానము భగవద్గీత. సో అందుకే ఆయన చెప్తున్నారు, ఈ వర్ణాశ్రమ వ్యవస్థ అనేటువంటిది భగవంతుని చేత సృష్టించబడినది కనుక అది ఒక భారతదేశంలోనే కాదయ్యా, మీ అందరి దగ్గర కూడా ఉన్నటువంటిది అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. మరి మరి ఈ విభాగాలు భగవంతుని చేత సృష్టించబడి అవి అన్ని చోట్ల ఉన్నాయి అని భగవద్గీతలో చెప్పబడింది అంటూ ఆయన ఆ భగవద్గీతలోని 4వ అధ్యాయము 13వ శ్లోకంలో ఈ విషయాలు చెప్పబడి ఉన్నాయి అంటూ చెప్తూ ఉన్నారు. ఏంటంటే బ్రాహ్మణ, క్షత్రియ, వైశ్య, ఉం, శూద్ర, శూద్రులు సంఘంలోని 4 లౌకిక విభాగాలు అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఆయన భగవద్గీతలో సాక్షాత్తు దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్తారు, చాతుర్వర్ణం మయా సృష్టం గుణ కర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం అంటూ చెప్తారు. ఏంటంటే ప్రకృతి త్రిగుణాలతో కూడి ఉండే కర్మలను అనుసరించి మానవ సంఘంలోని 4 వర్ణాలు నాచే సృష్టించబడినాయి. అయినా నేను ఈ విధానానికి ఉం, అకర్తగానే నీవు తెలుసుకోవాలి అర్జున్. ఎందుకంటే వారి వారి ధర్మాలు, నేను ధర్మం చెప్పాను, ధర్మాన్ని అనుసరించి వాళ్ళు అందులోకి వస్తున్నారు, అంతేగాని నేను వాళ్ళని అందులోకి నెట్టివేయలేదు అనేటువంటిదిగా భావించవచ్చు. సో అందుకే ఆయన అంటే మనలో ఉన్నటువంటి మన ఈ ప్రకృతి త్రిగుణాలను అనుసరించి, సత్వ రజో తమో గుణాలను అనుసరించి బ్రాహ్మణుడు, క్షత్రియుడు, వైశ్యుడు, శూద్రులు అనేటువంటి 4 లౌకిక విభాగాలు ఉన్నాయి అని చెప్తున్నారు. సో మరి భగవంతుడే ఈ సమస్తానికి సృష్టికర్త, సమస్తము ఆయన నుండే ఉద్భవించినది, సమస్తము అతని చేతనే పోషింపబడుతూ ఉన్నది. మరి ఆ తర్వాత విలయం తర్వాత సమస్తము అతని యందే విశ్రమించేటువంటిది కనుక మరి భారతీయుల, ఇంగ్లాండ్ వాళ్ళ, అమెరికన్స్ అనేటువంటిది కాదు, సర్వ మానవాళికి ఈ జ్ఞానము అవసరము అనేటువంటి విషయాన్ని, ఎందుకంటే అక్కడ చెప్తూ ఉన్నటువంటి విషయాలలో ఇదంతా మీ భారతదేశానికి చెందినవి మాకెందుకు చెప్తున్నారు, మా గ్రంథాలు వేరున్నాయి అనేటువంటి విధంగా వాళ్ళు ఆలోచించవచ్చు ఏమో అనేటువంటి సో ఇక్కడ మరి బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్రులు అనేటువంటివి చెప్తూ అవి ప్రకృతి త్రిగుణాలను అనుసరించి చెప్తూ ఉన్నారు. అందుకే 4 వర్ణాలతో కూడినటువంటి సాంఘిక వ్యవస్థ ఏదైతే ఉందో, లౌకికమైనటువంటి విధానం ఏదైతే ఉందో అది ఇక్కడ చెప్తూ ఉన్నటువంటి. మరి ఇక్కడ బ్రాహ్మణుడు అంటే బ్రహ్మము అని చెప్తారు. బ్రాహ్మణుడు అంటే అంటే వేద జ్ఞానం ఎరిగినటువంటి వాడు బ్రాహ్మణుడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. మానవులలో చాలా తెలివైనటువంటి వర్గంగా అంటే మేధావి వర్గంగా చెప్పబడేటువంటిది బ్రాహ్మణులు అని చెప్తారు. మేధావి వర్గం ఎవరైనా బ్రాహ్మణుడిగానే చెప్పబడు. ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటిది పుట్టుక సంబంధం కాదు, గుణ కర్మ విభాగశ అంటూ చెప్పినటువంటిది.
పుట్టుక కాదు. సో కాబట్టి మేధావి వర్గానికి చెందిన తెలివైనటువంటి వర్గానికి చెందిన చాలా తెలివైనటువంటి వర్గానికి చెందినటువంటి వారు. అలాగే మరి ఈ లౌకికంగా సాంఘిక వ్యవస్థకు చెందినటువంటి మరొక వర్గము మనకి క్షత్రియులు అని చెప్తుంటాం. అంటే పరిపాలించేటువంటి సామర్థ్యము కలిగినటువంటి వారు, పరిపాలనా దక్షత కలిగినటువంటి వారు. అంటే ఒక రకంగా చెప్పాలంటే బ్రాహ్మణుల తర్వాత తెలివి కలిగినటువంటి వారిగా పరిగణించబడేటువంటి వారు. ఇక ఈ సాంఘిక వ్యవస్థలో మూడవ వర్గానికి చెందినటువంటి వారు వర్తకం చేసే వాణిజ్యం పరంగా ఉండేటువంటి వారు, వ్యాపార వర్గానికి చెందినటువంటి వారు, వారినే వైశ్యులుగా చెప్పబడుతూ ఉండేది. మరి ఇలాంటి ఈ సహజమైనటువంటి విభాగము ఎక్కడ చూసినా ఉండేటువంటిదే. ఇంగ్లాండ్కి వెళ్ళినా, అమెరికాకు వెళ్ళినా, భారతదేశానికి వచ్చినా, ఇంకొక దేశానికి వెళ్ళినా మేధావులు ఉంటారు, పరిపాలనా దక్షత కలిగిన వాళ్ళు ఉంటారు, వ్యాపార మార్గాలను అనుసరించేటువంటి వాళ్ళు ఉంటారు, అలాగే శ్రామిక వర్గము కూడా ఉంటూ ఉంటుంది. సో అందుకే ఆయన మరి ఇవి సహజమైనటువంటి విభాగాలు అన్ని చోట్ల ఉంటాయి, మరి ఇదే వేదాలు చెప్తూ ఉన్నవి కనుక ఇది సర్వ మానవాళికి చెందినటువంటివిగా మరి ఈ విభాగాలు అన్ని చోట్ల కనిపిస్తాయి. ఇది వైదిక సిద్ధాంతము, దీనిని మేము అంగీకరిస్తాము అంటూ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. వైదిక సిద్ధాంతాలు ప్రామాణిక సత్యాలుగా పరిగణించబడతాయి. ఇది సత్యం, ఇది యథార్థము అంటూ చెప్తూ ఉన్నటువంటిది. మరి వాటిలో ఎటువంటి దోషము ఉండదు కాబట్టి వాటిని మనము ఖచ్చితంగా నమ్మవలసినటువంటిది అంటూ మరి అలాగే ఆయన ఒక విషయాన్ని ఇక్కడ ప్రస్తావిస్తూ చెప్తూ ఉంటుంటారు. ఉదాహరణకు భారతదేశంలో ఆయన ఒక ఎగ్జాంపుల్గా తీసుకొని చెప్తూ ఉంటారు. భారతదేశంలో గోమయం అంటే ఆవు పేడ పవిత్రమైనదిగా పరిగణించబడుతుంది. మరి వాస్తవానికి పేడ అనేటువంటిది ఒక జంతు మలం కదా. మరి సాధారణంగా మలం అంటే మలినాలతో అది ముట్టుకునేటువంటి కొన్ని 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 మలాలని మనం పట్టుకున్నట్లయితే స్నానం చేయాల్సినటువంటిదిగా శాస్త్రాలు నిర్దేశిస్తూ ఉంటుంటాయి కదా. సో మరి మనం మల విసర్జన చేసామనుకోండి, సాధారణంగా స్నానం చేయడం, శుభ్రంగా సబ్బుతో కడుక్కోవడం అనేటువంటిది మనకి సదాచారాలలో ఒక భాగంగా చెప్పబడుతూ ఉంటుంటుంది. మరి అదే మరో సందర్భంలో అంటే అదే వేదాలలో మలాన్ని ముట్టుకున్నట్లయితే వెంటనే స్నానం చేయాలనేది వేదాలలో చెప్పబడుతూ ఉన్నటువంటి ఒక అంశము. మరో సందర్భంలో అదే గోమయము పవిత్రమైనది అని చెప్పబడుతూ ఉంటుంది. అపవిత్రమైనటువంటి స్థలాలను శుభ్రపరచడానికి కూడా ఆవు పేడతో అలికితే ఆ స్థలం పవిత్రమవుతుంది అని చెప్తూ ఉంటుంటారు. అందుకే పూర్వకాలంలో ఆవు పేడతో కలాప్ చల్లడము, ఆవుకు సంబంధించినటువంటివి. సో ఏదైనా అపవిత్రమైనటువంటి జరిగితే ఆ ప్రదేశాన్ని ఆవు పేడతో అలుకుతూ ఉంటుంటారు. మరి ఇక్కడ ఇవి రెండు వేదాలలోనే చెప్పబడింది. ఒక రకంగా చెప్తే రెండిట్లోనూ మలమే, జంతువు నుంచి బయటకు వచ్చినటువంటి పదార్థాలు. కొన్ని పట్టుకుంటేనేమో స్నానం చేయాలని చెప్తున్న పరస్పర విరుద్ధంగా ఉంది అని మనకి సామాన్యమైనటువంటి బుద్ధితో ఆలోచిస్తే ఆ విధంగా అనిపిస్తూ ఉంటుంది. అంటే ఇది సాధారణమైనటువంటి దృష్టి, కానీ ఆధ్యాత్మిక జ్ఞానము దానికి విరుద్ధంగా తోచవచ్చు అని చెప్తున్నారు. కానీ ఇది అసత్యం కాదు, వాస్తవము. ఎందుకంటే
ఆయన చెప్తున్నారు అప్పుడు ఉన్నటువంటి సందర్భాలలో మన భారతదేశంలో కలకత్తా నగరంలో ఒక ప్రముఖమైనటువంటి శాస్త్రజ్ఞుడు మరియు వైద్యుడు ఆ గోమయాన్ని పరిశీలించి అందులో క్రిమి సంహారకాలైనటువంటి గుణాలు ఉన్నాయి అని కనుక్కున్నారు. మరి ఇది పరిశోధించి కనుక్కున్నారు. మరి ఇది వేదాలలో ఆల్రెడీ చెప్పబడినటువంటిది, కానీ దీన్ని మనము సరిగా అంగీకరించాం. ఎందుకంటే ఈ భౌతికమైనటువంటి దృష్టితో ఉన్నటువంటి కాదు. సో అలాగే ఇంకా ఆయన ప్రస్తావిస్తూ చెప్తూ ఉన్నటువంటి మరొక అంశము ఇక్కడ చెప్తారు. ఎందుకంటే ఒక వ్యక్తి ఇంకొకరిని నువ్వు ఇలా చెయ్యాలి అని అంటే కొన్నిసార్లు మనకు అనిపిస్తూ ఉంటుంది. ఆ చెయ్యాలి అని చెప్పినటువంటి వ్యక్తితో అంటాం మనం, ఏంటి నువ్వు చెప్పినట్లే చేయాలంటున్నావు, అదేమైనా శాసనమా అని, లేదా అదేమైనా వేద శాసనమా అని అడుగుతూ ఉంటుంటారు. శాసనం అంటే కూడా దాని అర్థం అదే, వేద శాసనమా అని అర్థం. అంటే ఉన్నది ఉన్నట్లుగా యథావిధిగా యథాతథంగా అంగీకరించవలసినటువంటి అని అర్థం. సో అందుకే ఆయన చెప్తున్నారు, వేద శాసనాలను లౌకికమైనటువంటి దృష్టితో వ్యాఖ్యానించడానికి వీలు లేదు. కానీ అదే అంశాలను ఎవడైనా శ్రద్ధతో పరిశీలిస్తే ఈ శాసనాలన్నీ సరి అయినవే అని గుర్తించగలుగుతారు. సో ఎందుకంటే ఇంతకుముందు చెప్పినటువంటివే మనకి ఇప్పుడు వేదాలలో చెప్పబడినటువంటి విషయాన్నే మనకి చెప్తున్నారు. అలాగే వేదాలలో నదీ స్నానాలు కానీ పవిత్ర గంగ గురించి ప్రస్తావన వస్తుంటుంది. సో మరి అందులో శాస్త్రజ్ఞులు కూడా నిరూపిస్తూ ఉన్నటువంటి అంశాలు. అందుకే శ్రద్ధతో పరిశీలిస్తే ఇవన్నీ కూడా సరైనవే అని మనము తెలుసుకోగలుగుతాము అంటూ చెప్తూ ఉన్నారు. అలాగే వేదాలను గురించి ఆయన ప్రస్తావిస్తూ ఇంకా చెప్తూ ఉన్నారు, వేదాలు మానవ జ్ఞాన సంకలిత సంకలితాలు కావు అని చెప్తున్నారు. అంటే మానవుల చేత ఊహాజనితమై మానవులు ఆలోచించి మానసికమైనటువంటి కాల్పికతాలు కావు అని చెప్తూ ఉన్నారు. వేదాలు అనేవి లేదా వేద జ్ఞానము అనేటువంటిది ఆధ్యాత్మిక ప్రపంచంలో ఉండే ఆ గోలోక బృందావనంలో ఉండేటువంటి ఆ కృష్ణలోకంలో ఉండేటువంటి గోవిందుడు ఆదిపురుషుడు అయినటువంటి శ్రీకృష్ణ భగవాను నుండి వచ్చినవి అని చెప్తారు. సో ఇవి అసంపూర్ణమైనటువంటి ఇంద్రియాలను కలిగిన మానవుడు ద్వారా సృష్టించబడలేదు. సో అందుకే మనకి ఎన్ని గ్రంథాలు ఉన్నప్పటికీ కూడా భగవద్గీత అది భగవంతుని ద్వారా చెప్పబడినటువంటిది. దానికి పుట్టినరోజు జరుపుతూ ఉంటాం, ఎంతో మరి ఏ గ్రంథానికైనా. సో ఎన్నో గ్రంథాలు వస్తూ ఉంటాయి, పోతూ ఉంటుంటాయి, కానీ ఇప్పటి వరకు కూడా ఇంకా ఇంకా కొన్ని వేల సంవత్సరాల వరకు కూడా ఈ జ్ఞానం ఆ విధంగానే ఉంది. సో అందుకే చెప్తున్నారు, వేద జ్ఞానము ఆధ్యాత్మిక ప్రపంచము నుండి వచ్చినటువంటిది. అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడి నుండి వచ్చినటువంటి దివ్య జ్ఞానము అది ఆ వేద జ్ఞానము అంటూ చెప్తూ ఉన్నాడు. సో అలాగే ఇంకా చెప్తూ ఉన్నారు ఆయన అక్కడ ఉన్నటువంటి సభలో ఉన్నటువంటి జనాలను ఉద్దేశిస్తూ, వేదాలకు శృతి అనే మరొక పేరు కూడా కలదు. శృతి అంటే వినడం వల్ల సాధించిన జ్ఞానము అని అర్థము. అది ప్రయోగాల వలన తెలుసుకున్న జ్ఞానము కాదు. శృతి అంటే వేదం తల్లి లాంటిది అని భావింపబడుతుంది. మనం మన తల్లి నుండి ఎంతో జ్ఞానాన్ని గ్రహిస్తాము అని చెప్తున్నారు. అలాగే వేదాల నుండి మనము జ్ఞానాన్ని పొందాలి అనేటువంటి విషయాన్ని గుర్తు చేస్తున్నటువంటిది. సో ఈ సందర్భంలో ఆయన చెప్తున్నది ఏంటంటే, మీరు మీ తండ్రి ఎవరో అని తెలుసుకోవాలనుకుంటే మీ తల్లి తప్ప
దానికి సమాధానము చెప్పగల వారెవ్వరూ లేరు. ఇతడు నీ తండ్రి అని నీ తల్లి చెబితే మీరు అంగీకరించి తీరాలి. అతడు మీ తండ్రి అవునా కాదా అని పరిశీలించడానికి అవకాశమే లేదు. ఎందుకంటే తల్లిని మించిన ప్రమాణం అక్కడ తండ్రికి సంబంధించిన విషయంలో వేరొకటి ఉండే అవకాశమే లేదు కదా. అలాగే ఇంకా ఆయన అంటున్నారు, అలాగే మీ అనుభవానికి, ప్రయోగ జన్య జ్ఞానానికి, ఇంద్రియ వ్యాపారాలకు అతీతమైన దేనిని గురించి తెలుసుకోవాలనుకున్నా మీరు వేదాలను అంగీకరించి తీరాల్సిందే అంటూ వేదాల యొక్క ప్రబోధాన్ని, వేదాలు మనకేం తెలియచేస్తూ ఉన్నాయో, వేదాల నుండి మనం ఏం నేర్చుకోవాలనో అనేటువంటి విషయాలను ఆయన చెప్తూ ఉన్నటువంటిది. మరి కాబట్టి వేద సంబంధ జ్ఞానానికి లో ప్రయోగం చేయడం అనేటువంటి ప్రశ్నే లేదు. ఖచ్చితంగా అది వేదాలలో చెప్పబడినటువంటి ప్రతి విషయాన్ని మనము అంగీకరించవలసినదే. అంటే అక్కడ సరైనటువంటి మార్గంలో, సరైనటువంటి అవగాహనలో ఉన్న వ్యక్తి ద్వారా విన్నప్పుడు. సో ఎందుకంటే ఆ విషయం ఇదివరకే ప్రయోగం చేత స్థిరీకరించబడినది. ఎందుకంటే తల్లి మరి ప్రయోగపూర్వకంగా కదా తన తండ్రికి సంబంధించిన విషయాన్ని చెప్పగలిగేటువంటిది. ఎందుకంటే తల్లి చెప్పిన మాటను నిజమని అంగీకరించాలి, మరొక మార్గమే లేదు. సరే, ఇప్పుడంటే ఏదో మార్గాలు ఉన్నాయి, చూసి కూడా అదే నిర్ధారణ జరుగుతూ ఉంటుంది. సో ఆ క్రమంలో ఆయన వేదాలను తల్లిగా భావింపబడుతూ ఉన్నాయి. మరి ఇక ఈ భౌతిక జగత్తులో సృష్టికర్తగా చెప్పబడేటువంటి వాడు మనకు తాత ముత్తాత లాగా అవుతాడు. ఎందుకంటే ఈ వేద జ్ఞానము మొదట అతనికే బోధించబడినది. ఎందుకంటే సృష్టి ప్రారంభంలో మొదటి జీవుడు బ్రహ్మ. అతడు వేద జ్ఞానాన్ని పొంది, అది భగవంతుడు ద్వారా ఆ వేద జ్ఞానాన్ని పొంది, వేదాలను పొంది దానిని తన శిష్యుడైనటువంటి నారదుడికి మరియు ఇతర శిష్యులకు, కుమారులకు బోధించాడు అని చెప్తుంటారు. సో అందుకే మనకి గురు శిష్య పరంపరలలో మనకున్నటువంటి 4 సాంప్రదాయాలు, బ్రహ్మ సాంప్రదాయము, శ్రీ సాంప్రదాయము, రుద్ర సాంప్రదాయము, కుమారాస్ సాంప్రదాయము అనే 4 సాంప్రదాయాలు. అవన్నీ కూడా భగవంతుడి నుంచి ఇవ్వబడినటువంటి జ్ఞానాన్ని అందించినటువంటి. సో ఇక్కడ మనకి ఇస్కాన్ బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయంగా చెప్పబడుతూ ఉండేటువంటి. మరి అందుకే చెప్తున్నారు, ఆ జ్ఞానాన్ని బ్రహ్మ భగవంతుడి ద్వారా పొంది, ఆ భగవంతుడు ఇచ్చినటువంటి జ్ఞానాన్ని శృతి ద్వారా విన్న హృదయంలో అతడు అనుభూతి పొందిన ఆ జ్ఞానాన్ని తర్వాత నారదుడికి, ఇతర శిష్యులకు, కుమారులకు బోధించినటువంటిది. వారు తిరిగి తమ శిష్యులకు బోధించారు. ఈ విధంగా వేద జ్ఞానము గురు శిష్య పరంపర ద్వారా సంక్రమించినటువంటిది. వేద జ్ఞానము ఆ విధంగా అందించబడుతుంది. భగవద్గీత కూడా ధృవీకరించబడినటువంటి, ఎందుకంటే సాక్షాత్తు భగవంతుడైనటువంటి శ్రీకృష్ణ భగవానుడే చెప్పినటువంటి విషయం. సో అందుకే ఆయన అంటున్నారు, ఒకవేళ మీరు ప్రయోగాలు చేసినా అదే నిర్ణయానికి మీరు వస్తారు. అందుచేత కాలాన్ని వృధా చేసుకోవలసినటువంటి అవసరం లేదు. ఎందుకంటే
తండ్రి ఎవరు అనేటువంటి విషయాన్ని తల్లి చెప్తే ఒక క్షణకాలంలో అయిపోతుంది. అదే విషయాన్ని ఒకవేళ నేను ప్రయోగపూర్వకంగా నిర్దిస్తాను అంటూ ఏదో శాంపుల్స్ అవన్నీ చేసి డిఎన్ఏ పరీక్ష, ఆ పరీక్షలు, ఈ పరీక్షలను చేస్తూ కాలం చేసి చివరికి కూడా ఒకవేళ తల్లి నిజం చెప్తే అదే వస్తుంది కదా. మరి కాబట్టి తండ్రి ఎవరోనో తెలుసుకోగోరినప్పుడు తల్లిని ప్రమాణంగా గ్రహిస్తే సరిపోతుంది. ఎటువంటి లేకుండానే మనము గ్రహించవచ్చు అని చెప్తాను. అయితే ఇటువంటి విషయాలకు 3 రకాలైనటువంటి ప్రమాణాలు ఉన్నటువంటి విషయాన్ని కూడా ఆయన చెప్తున్నారు. అంటే విషయాలను అంగీకరించడానికి ప్రత్యక్ష ప్రమాణం, అనుమాన ప్రమాణం, శబ్ద ప్రమాణము అనే 3 రకాలైనటువంటి ప్రమాణాలు ఉన్నాయి అని చెప్తున్నారు. ప్రత్యక్ష అంటే ఇంద్రియజన్య జ్ఞానం. అంటే ఇంద్రియాల ద్వారా, ఉదాహరణకి మనం కళ్ళు మూసుకొని ఉన్నాం అనుకోండి, ఒక చల్లటి వస్తువుని పొంతే అది చల్లగా ఉంది, లేదా మన అంటే స్పర్శ ద్వారా, లేదా వేడిగా ఉన్నప్పుడు వేడి, మంట అని, ఐస్ అని ఇలా చెప్పగలుగుతాం. కానీ అంతకుముందే మనకి చెప్పినటువంటిది ఏంటి? ఇంద్రియాలు అసంపూర్ణమైనవి. కాబట్టి మరి ఈ ప్రత్యక్షం అంటే ఇంద్రియజన్య జ్ఞానం. మరి మన ఇంద్రియాలు సమగ్రాలు కాకపోవడం చేత ప్రత్యక్ష ప్రమాణము అంతా శాస్త్ర ప్రమాణమైన అంటే ప్రశంసితమైనది కాదు అంటూ చెప్తున్నారు. దానికి ఒక ఉదాహరణగా ఆయన చెప్తూ ఉన్నటువంటిది, మరి ఆకాశంలో మనకు కనిపించేటువంటి సూర్యుడు మనకు ఒక చిన్న బింబం లాగా కనిపిస్తూ ఉంటాడు రోజు మనం చూసేటువంటి. నిజానికి సూర్యుడు ఇతర గ్రహాలన్నింటికంటే కూడా చాలా పెద్ద పరిమాణంను కలిగి ఉన్నాడు. ఎందుకంటే భూమి మీద మనం ఉన్నాం కాబట్టి భూమి పెద్దగా అనిపిస్తూ ఉంటుంది. భూమితో పోల్చి చూసినప్పుడు సూర్యుడు మనకు చిన్నగా అనిపిస్తుంది. సో కానీ నిజానికి సూర్యుడు చాలా పెద్ద పరిమాణంలో ఉన్నటువంటి విషయాన్ని, అంటే అందువల్ల మనం చూడడం వల్ల ప్రయోజనం ఏముంది అంటే అది ప్రమాణం కాదు అని చెప్తున్నారు. అంటే ఈ ప్రత్యక్ష ప్రమాణం ఏదైతే ఉందో అది పరిపూర్ణమైనది కాదు అనేటువంటిది ఇక్కడ చెప్తూ ఉంటుంది. అందుకే మనం గ్రంథాలను చదివి సూర్యుని గురించి తెలుసుకోవచ్చు. అందుకనే సూర్యుని గురించి అవగాహన కావాలంటే ఆ గ్రంథాల ద్వారా, గ్రంథాల్లో ఇవ్వబడినటువంటి దాని గురించి తెలిస్తే తెలుస్తుంది. కాబట్టి ప్రత్యక్ష ప్రమాణం మనకి సమగ్రమైనది కాదు. అంటే మనం చూసిందంతా కూడా, లేదా మన ఇంద్రియ అనుభూతుల ద్వారా పొందేటువంటిది ఇది కూడా పరిపూర్ణమైనది కాదు, కాకపోవచ్చు అని చెప్తుంది. ఎందుకంటే చూసిన దాన్ని బట్టి ఇలా చూస్తున్నాం కాబట్టి ఇది ఇలా ఉండవచ్చు, లేదా మనము అలా ఊహించేటువంటిదిగా చెప్తూ ఉన్నారు. దానికి ఉదాహరణగా డార్విన్ సిద్ధాంతాన్ని చెప్తారు. డార్విన్ చెప్పినటువంటి సిద్ధాంతాల్లో కూడా కదా ఇది ఆ విధంగా చెప్పబడుతుంది. కానీ తర్వాత కాలక్రమంలో ఏమవుతుంది, అది అలా కాదు ఇలా అనేటువంటి మళ్ళీ చెప్తున్నారు. సో అంటే మళ్ళీ మనకు వేదాలలో ఉన్నటువంటి విషయాలే ప్రామాణికాలుగా అంగీకరింపబడుతూ ఉన్నటువంటి విషయం. సో ఇంకా ఆయన ఒక ఉదాహరణ చెప్తున్నారు. మీరు ఆకాశవాణి అధికారుల నుండి ప్రసార వివరాలను తెలుసుకొని వాటిని అంగీకరిస్తారు, నిరాకరించరు. అది ప్రామాణిక ఆధారముల నుండి గ్రహించబడినది కనుక దానిని గురించి మీరు ప్రయోగం చేయవలసిన అవసరం లేదు. అలాగే ఇక వేద జ్ఞానం ఏదైతే ఉందో, సో ఇంకా ఆయన మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది వేద జ్ఞానం ఇది శబ్ద ప్రమాణము. అంటే శృతి అనే దానికి మరో పేరు. శృతి అంటే దీనిలోని జ్ఞానాన్ని వినడం ద్వారా
మాత్రమే గ్రహించాలన్నమాట అని చెప్తారు. అంటే ఈ జ్ఞానాన్ని వినడం ద్వారా ఈ అది కూడా ఒక ఉత్తమమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని ప్రామాణికమైనటువంటి వ్యక్తి నుండే మనం గ్రహించాలి అని వేదం చెప్తూ ఉన్నటువంటిది. మరి ఈ ఆధ్యాత్మిక జ్ఞానము విశ్వాతీతమైనది, అంటే ఒక ప్రదేశానికి ఒక ప్రాంతానికి మాత్రమే చెందినది కాదు అని చెప్పి. భౌతిక జ్ఞానము విశ్వాంతర్గతం అయితే ఆధ్యాత్మిక జ్ఞానము విశ్వాతీతమైనది. సో ఎందుకంటే మనం ఈ విశ్వం యొక్క సరిహద్దుల వరకు మాత్రమే వెళ్ళగలం కాబట్టి ఈ భౌతికమైనటువంటి జ్ఞానము ఇక్కడి వరకు చెందినటువంటిది. ఇక ఆధ్యాత్మిక లోకాలకు ఎలా వెళ్ళగలం మనం అనేటువంటి చెప్తున్నారు. అందుచేత ప్రత్యక్ష ప్రమాణంతో సంపూర్ణ జ్ఞానం పొందడం అనేటువంటిది అసంభవము అని చెప్తున్నారు. ఎందుకంటే ఆధ్యాత్మిక ఆకాశము ఉన్నదని, వ్యక్తమయ్యేటువంటిది అవ్యక్తమయ్యేటువంటిది మరొక ప్రకృతి, వ్యక్తావ్యక్తములైనటువంటి వాటికి అతీతమైనటువంటి మరొక ప్రకృతి ఉన్నదనేటువంటి విషయం. అలాగే గ్రహాలు, వాటిలో శాశ్వతంగా నివసించే జీవులు గల మరొక ఆకాశము ఉంది అని మనం ఎలా తెలుసుకోగలం? మన దగ్గర ఉన్నటువంటి విషయాలనే సమగ్రంగా మనం తెలుసుకోలేనప్పుడు మరి ఇతర విషయాలను మనం ఎలా తెలుసుకోగలము అని అంటూ ఆయన చెప్తూ ఉన్నటువంటి. సో అలాగే చెప్తున్నారు వేద జ్ఞానం గురించి. ఈ జ్ఞానం అంతా యథార్థమైందే, మీరు ఈ విషయమై ప్రయోగాలు చేయడం ఎలా సాధ్యమవుతుంది? అందుకే మీరు వేదాల యొక్క సహాయం పొందాలి. సో అందుకే మనకు చాలా విషయాలలో శాస్త్రవేత్తలు కూడా వారు చేసినటువంటి కొన్నిటికి ప్రామాణికం వేదాల నుండి పొందినటువంటివే, ప్రామాణిక గ్రంథాల నుండి పొందినటువంటి విషయాలనే చెప్తూ ఉంటుంటారు. సో అలా వేదాల నుండి పొందే సహాయమే వైదిక విజ్ఞానము అని పేరు అని చెప్తున్నారు. మరి ఇక ఆయన చెప్తూ, మా కృష్ణ చైతన్య ఉద్యమంలో మేము పరమోత్తమ అధికారి అయినటువంటి శ్రీకృష్ణుడి నుండి జ్ఞానాన్ని గ్రహిస్తూ ఉన్నాము. ఎందుకంటే ఆయనే ప్రామాణికం. సో మరి ఆయనను మించిన ప్రమాణ అధికారి ఇంకొకరు లేరు. సో కనుక మరి అన్ని వర్గాల ప్రజలు శ్రీకృష్ణుణ్ణి అత్యుత్తమ ప్రమాణంగా స్వీకరించినటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. సో అంటూ ఆయన ఇంకా చెప్తున్నారు, మరి నేను మీ ముందు 2 విధాలైనటువంటి తత్వవేత్తలను గురించి తెలుపుతాను. అందులో ఒక వర్గం వారు నిరాకారవాదులు లేదా మాయావాదులు. మరి అటువంటి వారిని వేదాంతులు అని అంటారు. శ్రీపాద శంకరాచార్యులు వారి యొక్క గురువు. అలాగే రామానుజాచార్యులు, మధ్వాచార్యులు, విష్ణుస్వామి మొదలైనటువంటి వైష్ణవులు అని పిలువబడే మరొక వర్గానికి చెందిన తత్వవేత్తలు ఉన్నారు. మరి శంకర వైష్ణవ సాంప్రదాయాలు రెండు కూడా శ్రీకృష్ణుని దేవదేవుడుగా అంగీకరించాయి. మనకున్నటువంటి 4 సాంప్రదాయాల్లో కూడా ప్రామాణికం ఎక్కడి నుంచి అంటే శ్రీకృష్ణ భగవాను నుంచి చెప్పబడేటువంటిది. మరి శంకరాచార్యులు నిరాకారవాదం అంటే నిరాకార బ్రహ్మాన్ని అంగీకరించే మాయావాది. కానీ నిజానికి అతడు ప్రచ్ఛన్న సాకారవాది. ఎందుకంటే అతడు భగవద్గీత వ్యాఖ్యానంలో నారాయణ పరో వ్యక్తాత్ అంటే దేవదేవుడైన నారాయణుడు ఈ జగత్తుకు అతీతుడు అని రాసినటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. మళ్ళీ అతడే శ్రీకృష్ణుడే దేవదేవుడైనటువంటి నారాయణుడు అని చెప్పాడు. అతడు దేవకి వసుదేవుల కుమారుడుగా అవతరించాడు. ఆ నారాయణుడే శ్రీకృష్ణుడే అనేటువంటి, అంటే శ్రీకృష్ణుడే నారాయణుడు అని.
అని కూడా స్థిరపరిచిన విషయాన్ని గుర్తు చేస్తుంది. సో అంటే ఇక్కడ అతడు శ్రీకృష్ణుని యొక్క తల్లిదండ్రుల పేర్లను ప్రత్యేకంగా పేర్కొన్నటువంటి కారణంగా శ్రీకృష్ణుడే దేవాది దేవుడని తత్వవేత్తలందరూ అంగీకరించారు అనడంలో ఎటువంటి సందేహము లేదు అనేటువంటి చెప్తున్నారు. కనుక ఈ కృష్ణ చైతన్య ఉద్యమం అంటే ఇస్కాన్ లో మా జ్ఞానానికి శ్రీకృష్ణుడు మరియు ఆయన ఉపదేశించిన భగవద్గీతే ప్రత్యక్ష ఆధారము. అందుకే భగవద్గీత యథాతథము అనేటువంటి గ్రంథాన్ని మేము ప్రచురించాము అంటూ ఇస్కాన్ నుంచి ఉన్నటువంటి సర్వ మానవాళికి అవసరమైనటువంటి భగవద్గీత గురించి చెప్తున్నారు. ఎందుచేతనంటే శ్రీకృష్ణుడు చెప్పిన మాటలను ఏ లౌకిక వ్యాఖ్యానం లేకుండా మేము అంగీకరిస్తాము. ఆయన ఏ విధంగా యథావిధిగా చెప్పారో దాన్ని మేము ఆ విధంగానే అంగీకరిస్తాము. అదే వైదిక జ్ఞానము. వైదిక జ్ఞానము పవిత్రమైనది అనడంలో దానిని మేము అంటే అంగీకరిస్తాము. అంతేకాదు శ్రీకృష్ణుడు ఏది చెప్పినా అది మేము అంగీకరిస్తాము. ఇదే కృష్ణ చైతన్యము. దానివల్ల ఎటువంటి కాలయాపన ఉండదు. ఎందుకంటే అదంతా కూడా పరమసత్యము నుండి వచ్చినటువంటిది. పరమసత్యము నుండి వచ్చినటువంటిది ఎప్పుడూ కూడా సత్యమే అవుతూ ఉంటుంది. అలా కాకుండా ప్రామాణికుని లేదా జ్ఞాన విధానాన్ని అంగీకరిస్తే అది కాలం వృధా. అంటే ఇక్కడ కాలం వృధా కాదు, అంటే ఒక ప్రామాణికమైనటువంటి లేదా జ్ఞాన విధానాన్ని అంగీకరిస్తే. అలా చేయకుండా ఉంటే అది మరలా కాలం వృధా అవడమే అనే చెప్తుంటారు. అంటే అందుకనే భగవద్గీతలో చెప్తారు, భక్తి భావన లేకుండా తెలిసినటువంటి ఏదైనా వ్యర్థమైనదే అనే యోగ విధానాల గురించి చెప్పబడినటువంటి విషయాలను చూస్తాం మనం. సో ఈ భౌతిక ప్రపంచంలో ఆరోహణ అవరోహణ అనేటువంటి రెండు జ్ఞాన విధానాలు ఉన్నవి అని చెప్తారు. అవరోహణ ప్రక్రియలో కలిగిన జ్ఞానము వలన మానవుడు మరణిస్తాడని అంగీకరించబడేటువంటిది. ఎందుకంటే మీ తండ్రి సోదరి ఇతరులు కూడా మానవుడు మరణిస్తాడని చెప్తారు. మీరు ఎలాంటి ప్రయోగం చేయకుండానే దానిని అంగీకరిస్తారు. మానవుడు మరణిస్తాడా లేడా అని తెలుసుకోవడానికి మీరు పరిశోధన చేయాలి అనుకుంటే ప్రతి మానవుడి గురించి పరిశీలించవలసి ఉంటుంది. మరి చావులేని మానవుడు ఒకప్పుడు ఉండేవాడేమోనని మీరు భావించవచ్చు, కానీ అలాంటి వారిని మీరు ఇంతవరకు చూడలేదు. కాబట్టి ఈ విధంగా మీ పరిశోధనకు అంతమే ఉండదు. సంస్కృతంలో ఈ విధానానికి ఆరోహ ప్రక్రియ అని పేరు. అంటే స్వయం యత్నంతో అసమగ్రమాలైనటువంటి ఇంద్రియాలను ఉపయోగించి జ్ఞానాన్ని సంపాదించాలి అనుకుంటే మీరెప్పుడు సరి అయినటువంటి నిర్ణయానికి రారు, అది సాధ్యం కాదు అంటూ చెప్తున్నటువంటిది. అలాగే ఆయన ఇంకా చెప్తూ ఉన్నారు, శ్రీ బ్రహ్మ సంహితలో ఒక విషయం గలదు. మనోవేగంతో వెళ్లే విమానంలో పయనించవచ్చునని. భౌతికమైన విమానాలు గంటకు 2000 మైళ్ళ వేగంలో వెళ్ళగలవు, కానీ మనోవేగం ఎంత మరి అంటూ అడుగుతూ ఉన్నారు ఆయన. మరి మీరు మీ ఇంట్లోనే కూర్చుని సుమారు 10,000 మైళ్ళ దూరం గల భారతదేశాన్ని కూడా తలుసుకోండి. తక్షణమే మీ మనసు భారతదేశంలో గల మీ ఇంట్లో ఉంటున్నట్లు ఉంటుంది. అంటే మీ మనసు అక్కడికి ఎగింది. అంటే మనోవేగం ఎంత ఎక్కువగా ఉంటుంది. అందుచేత మనోవేగము లక్షల కొద్ది సంవత్సరాలు ప్రయాణిస్తే ఆధ్యాత్మిక ఆకాశం అనంతమైనదని మీకు తెలుస్తుంది అని వారు అంటున్నారు అని శాస్త్రాలు అంటే వేదాల్లో చెప్పబడినటువంటి. మరి దానిని సమీపించకుండా మనకు సాధ్యం కాదు. మరి ప్రామాణికుడైన ఆధ్యాత్మిక ఆచార్యుని గురువును తప్పక ఆశ్రయించాలి అనేది వేద శాసనం. ఇందులో తప్పక అనే శబ్దం కూడా వాడబడింది. ఎందుకంటే ప్రామాణికమైన ఆధ్యాత్మిక ఆచార్యుడిని గురువుని తప్పక ఆశ్రయించాలి అనేది వేదాలలో చెప్పబడినటువంటి శాసనం.
మరి అలా తప్పక అనేటువంటి శబ్దము వాడారు. అయితే ఆ ఆధ్యాత్మిక ఆచార్యుని యోగ్యత ఎలా ఉండాలి? అతడు ప్రామాణికుల నుండి వేద సందేశాన్ని సరిగ్గా విని ఉండాలి. అతడు బ్రహ్మంలో సుస్థిరుడై ఉండాలి. గురువుకు ఉండవలసినటువంటి 2 లక్షణాలు ఇవి అంటూ చెప్తూ ఉన్నారు. అంటే అతడు ప్రామాణికుల నుండి వినాలి. ఆ విన్నటువంటి విషయాల్లో సుస్థిరత్వాన్ని అతడు పొంది ఉండాలి. సరైనటువంటి అవగాహనలో అతడు ఉండి ఉండాలి. ఆ విన్నటువంటి విషయాలపైన అతడు స్థిరత్వాన్ని పొంది ఉండాలి. ఇవి రెండు గురువుకు ఉండవలసినటువంటి లక్షణాలు అని చెప్తున్నాను. అలా కాకపోతే అతడు ప్రామాణికుడు కాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో అలా చెప్తూ ఇంకా మరి కృష్ణ చైతన్య ఉద్యమం వేద సిద్ధాంతాల నుండి మాకు అంటే ఇక్కడ సంపూర్ణ ప్రామాణ్యమును పొందింది. వైదిక అన్వేషణకు ముఖ్య లక్ష్యము శ్రీకృష్ణుణ్ణి కనుగొనడమే. అది భగవద్గీతలో కూడా చెప్పబడినటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే గోవిందుడైనటువంటి శ్రీకృష్ణుడికి లెక్కలేనన్ని రూపాలు ఉన్నాయి, అవి అన్నీ ఒకటే అని బ్రహ్మ సంహితలో చెప్పబడినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఉం? ఆ రూపాలు ఏవి కూడా దోషభూయిష్టాలైనటువంటి మన రూపాలు వంటివి కావు అని చెప్తూ ఉంటారు. ఎందుకంటే ఆయన యొక్క రూపము అక్షరము అచ్యుతం. ఎందుకంటే ఆయన చెప్తున్నారు, నా స్వరూపానికి ఒక ఆరంభం ఉంది, కానీ భగవంతుడికి రూపానికి ఆది లేదు. అది అనాది అయినది, అనంతమైనది, అనేక రూపాలలో వ్యక్తమయ్యేటువంటిది అని చెప్తారు. ఎందుకంటే ఆయన ఇంకా చెప్తున్నారు, ఆ సాక్షాత్ ప్రమాణంగా ఉండేటువంటి విషయాన్ని కూడా చెప్తూ ఆయన, నేను ఇక్కడ కూర్చుని ఉన్నాను ఉం? అంటే నేను మరి నా ఇంట్లో లేను. ఉం? కానీ శ్రీకృష్ణుడు మాత్రం ఏకకాలంలో ఎన్ని చోట్లైనా ఉండగలడు. అది మనకి ఎన్నో ప్రమాణాలలో చూస్తూ ఉంటుంటాం. ఆయన గోలోక బృందావనంలో కూర్చుని ఆ సమయంలోనే సర్వవ్యాపకుడై చాలా చోట్ల ఉంటాడు. ఆయనే అన్నింటికీ ఆరంభము, ఆయనే అతి ప్రాచీనుడు అంటూ. ఎందుకంటే ఆయన ఇంకా కూడా ప్రమాణంగా చెప్తారు, మనకి అందించబడినటువంటి విషయాలలో మీరు ఎక్కడైనా శ్రీకృష్ణుని యొక్క చిత్రాన్ని చూడండి, ఆయన ఎక్కడా కూడా ముసలివాడుగా కనిపించడు. భగవద్గీతలో శ్రీకృష్ణ భగవానుడు అర్జునుడి యొక్క రథసారథిగా ఉంటాడు. ఎప్పుడైనా మీరు ఆ చిత్రాన్ని చూసారా? అప్పటికి ఆయనకు 100 సంవత్సరాల కన్నా ఎక్కువ వయసు ఉంటుంది. అప్పటికే ఆయనకు మనవలు మునిమనవళ్ళు ఉన్నారు. కానీ ఆయన అక్కడ ఒక యువకుడు లాగానే కనిపిస్తూ ఉంటుంటాడు. అందుకే బ్రహ్మ సంహితలో నవయవ్వనం చ అంటూ చెప్పబడుతూ ఉంటుంది. సో భగవంతుడైన శ్రీకృష్ణుడు ఎప్పుడూ వృద్ధుడు కాడు. ఆయన పరమశక్తి అలాంటిది. ఉం? సో మరి అలాగే వేద వాజ్మయాన్ని చదవడం ద్వారా శ్రీకృష్ణుణ్ణి అన్వేషింపదలుచుకుంటే మీరు ఉం, భంగపడతారు అని చెప్తున్నారు. ఉం? మరి ఎందుకంటే అతని గురించి, అతని యొక్క భక్తుల నుండి మీరు సులభంగా తెలుసుకోగలుగుతారు. ఇదిగో ఇతడే శ్రీకృష్ణుడు అని గురువు నుండి స్వీకరించండి అంటూ చెప్తున్నారు. భక్తుడు ఆ విధంగా అందించగలడు, కృష్ణ భక్తుల శక్తి అలాంటిది అంటూ చెప్తున్నారు. ఎందుకంటే ఇంకా చెప్తున్నారు, మొట్టమొదట ఒక్కటే
వేదం దానిని పఠించవలసిన అవసరం ఉండేది కాదు. ఎందుకంటే నాటి ప్రజలు చాలా తెలివైన వారు, గొప్ప జ్ఞాపక శక్తి కలిగినటువంటి వారై ఉండడం వల్ల ఆధ్యాత్మిక ఆచార్యుల నుండి ఒక్కసారి వింటే చాలు వాళ్ళు దాన్ని గ్రహించేవారు, అది అర్థమయ్యేటువంటిది. కానీ 5,000 సంవత్సరాలకు పూర్వము వ్యాసదేవుడు ఆ భగవంతుని యొక్క ఆ, శక్తి ఆవేశ అవతారంగా చెప్పబడేటువంటి వ్యాసుడు ఈ కలియుగంలో మందమతులైనటువంటి వారి కోసం దీనిని ఆ వేద జ్ఞానాన్ని ఆ, లిఖిత రూపంలో బోధించారు అని చెప్తారు. ఉం? అందుకే ఆయన వేదాలను ఋగ్వేదము, సామవేదము, అధర్వణ వేదము, యజస్సు వేదము అంటూ 4గా విభజించి అతడు ఆ వేదాలను బోధించే బాధ్యతను కూడా తన శిష్యులకు అప్పగించినటువంటి విషయాన్ని. సో ఆ తర్వాత అప్పుడు మందమతులైనటువంటి జనులను గురించి, అంటే స్త్రీలు, శూద్రులు, ద్విజ బంధువుల గురించి ఆలోచించి, ఇక్కడ ద్విజ బంధువు అంటే అలా కుటుంబంలో పుట్టి ఆ ఉండవలసిన అర్హతలు లేనటువంటి వాళ్ళని ద్విజ బంధువులు అని పిలిచేటువంటి వారు. సో అలాంటి వారి కోసం భారతదేశపు ఇతిహాసం అని పిలువబడే మహాభారతాన్ని, పురాణాలను వ్యాసుడు రచించారు అని చెప్తూ ఉంటుంటారు. పురాణాలు, మహాభారతము, 4 వేదాలు, ఉపనిషత్తులు వేద వాజ్మయానికి చెందినవి. ఉపనిషత్తులు వేద భాగాలు, తర్వాత వ్యాసదేవుతులు పండితుల కోసం, తాత్వికుల కోసం వేద జ్ఞానం అంతటిని వేదాంత సూత్రాల రూపంలో సంక్షిప్తంగా చేశాడు అని చెప్తారు. సో వేదాలకు సంబంధించిన చివరి రచనే ఆ వేదాంత సూత్రాలు అని చెప్తారు. సో వీటన్నిటినీ కూడా ఆయన వారి యొక్క గురువైనటువంటి నారదుడు ద్వారా చెప్పడము, అవన్నీ రచించిన తర్వాత కూడా ఆయనకి తృప్తి కలగలేదు. సో ఇక దాని గురించి చెప్పాలంటే అది ఒక పెద్ద కథ. అది శ్రీమద్ భాగవతంలో వర్ణించబడింది. ఉం? ఆ పురాణాలను, ఉపనిషత్తులను సంకలనం చేసిన తర్వాత, వేదాంత సూత్రాలను రచించిన తర్వాత కూడా వేదవ్యాసునికి సంతృప్తి కలగలేదు. అప్పుడు ఆయన ఆధ్యాత్మిక ఆచార్యుడి అయినటువంటి నారదుడు, నువ్వు వేదాంత సూత్రాలను వివరించు అని ఆదేశించినప్పుడు, ఆ అంటే వేదాంతం అంటే విజ్ఞానం అత్యున్నతమైనది. సో ఆ విజ్ఞానం యొక్క పరమ అవధి శ్రీకృష్ణుడే. వేదాలన్నింటి ద్వారా తననే తెలుసుకోవాలని శ్రీకృష్ణుడు కూడా భగవద్గీతలో చెప్పబడినటువంటిది. ఎందుకంటే ఆయన చెప్తారు 15వది అక్కడ మనకి భగవద్గీతలో, వేదాంత కృద్ వేద విదేవ చాహం, వేదాంతాన్ని రచించిన వాడను, వేదాల సారము తెలిసిన వాడను నేనే అని శ్రీకృష్ణుడే చెప్తారు. సో కాబట్టి మరి వేదాంత తత్వంపై వ్రాయబడిన అన్ని వైష్ణవ వ్యాఖ్యానాలను కూడా అది వివరించబడింది. అలాగే ఆయన చెప్తారు, గౌడీయ వైష్ణవమైనటువంటి మాకు వేదాంత తత్వం గురించి ప్రత్యేకంగా వ్యాఖ్యానం ఉంది. అది బలదేవ విద్యాభూషణుల వారు రచించినటువంటి గోవింద భాష్యము. అలాగే రామానుజాచార్యులు వారు రచించిన ఒక వ్యాఖ్యానము, మధ్వాచార్యులు వారు రచించినవి మరొక వ్యాఖ్యానం ఉన్నది. ఉం? శంకరాచార్యులు వ్యాఖ్యానం మాత్రమే ఏకైక వ్యాఖ్యానం కాదు అంటూ వేదాంత వ్యాఖ్యలు అనేకం ఉన్నాయి అనేటువంటిది ఆయన చెప్తూ ఉన్నటువంటిది ఇక్కడ. అలాగే వ్యాసుల వారు శ్రీమద్ భాగవత రూపంలో సమగ్ర వ్యాఖ్యానాన్ని, అంటే వేదాల యొక్క సారాన్ని చెప్పినటువంటి, అందుకే ఆయన చెప్తారు, జన్మాద్యస్య యతః అనే మొదటి వేదాంత సూత్రంలోని పదాలతోనే శ్రీమద్ భాగవత రచన జరిగినటువంటి విషయాన్ని. సో అలాగే ఆయన మరి అంటే శ్రీమద్ భాగవతంలో సంపూర్ణంగా వేదాంత సూత్రాల పరమసత్యమైనటువంటి బ్రహ్మం అంటే ఏమిటో సూచనప్రాయంగా తెలియబడినట్టు, దేని నుండి సర్వము ఉద్భవిస్తుందో అదే పరమసత్యము, ఇదే దాని సారము అంటూ ఇది శ్రీమద్ భాగవతంలో సవివరంగా వివరించబడినటువంటి విషయాన్ని కూడా ఆయన గుర్తు చేస్తూ చెప్పినటువంటి విషయాలు. మరి
చైతన్యమే పరమసత్యమై ఉండాలి. అతడు స్వరాట్ అంటే స్వయం ప్రకాశుడు. మనం ఇతరుల నుండి జ్ఞానం గ్రహించడం ద్వారా మన చైతన్యాన్ని, విజ్ఞానాన్ని పెంపొందించుకుంటున్నాము. కానీ అతని విషయం అలా కాదు. అతడు స్వయం ప్రకాశకుడు అని చెప్పబడినది. అంటే వేద విజ్ఞానం యొక్క సారాంశము అంతా వేదాంత సూత్రాలలో గలదు. ఆ వేదాంత సూత్రాలు వ్యాసుని చేతనే శ్రీమద్ భాగవతంలో వివరించబడ్డాయి. అందుచేత వేద విజ్ఞానాన్ని నిజంగా తెలుసుకోవాలనుకున్న వారు ఆ విజ్ఞానం యొక్క వివరణను, అంటే శ్రీమద్ భాగవతము నుండి, భగవద్గీత నుండి తెలుసుకోవాలని మేము కోరుతూ ఉన్నాము అంటూ ఆయన యొక్క ఉపన్యాసాన్ని ముగించడం జరుగుతూ ఉంటుంది. సో ఇది ఆయన వేదోపఖ్యానంగా ఆయన చెప్పినటువంటి దివ్య జ్ఞానాన్ని, వేదాలలో ఇవ్వబడినటువంటి జ్ఞానాన్ని ఆయన తెలియచేసినటువంటిది మనం ఇక్కడ చూస్తున్నాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.